탐스러운 긴 꼬리를 잘린 여우. 살기 좋기로 소문난 여우 마을이 있었어요. 여우라면 누구나 살고 싶어 하는 마을이었지요. 햇볕이 따스한 어느 봄날, 암여우 타미가 여우 마을로 이사를 왔어요. 타미는 뽐내기를 매우 좋아하는 여우였지요. 특히 보송보송 탐스러운 긴 꼬리를 아주 자랑스러워했어요. 타미는 아침마다 긴 꼬리를 꼿꼿이 세우고 산책을 했어요. 어머머, 제 꼬리 좀 봐! 우와, 정말 멋진걸? 오, 정말! 보송보송한 게 아주 탐스러워 보여. 여우들은 타미의 긴 꼬리를 무척 부러워했지요. 그럴 때마다 타미는 허리를 곧게 펴고 꼬리를 꼿꼿이 세웠어요. 사뿐사뿐 걸을 때마다 살랑살랑 흔들리는 타미의 긴 꼬리는 정말 멋졌지요. 그러던 어느 날 아침이었어요. 타미가 잔뜩 폼을 잡고 걷다가 그만 나무에 머리를 쿵 부딪히고 말았어요. 타미의 이마에는 혹이 볼록 솟았지요. 에구구구, 아우 아파, 아우 아파, 아 창피해. 타미는 잽싸게 숲으로 뛰어들어갔어요. 타미는 혹을 어루만지며 숲속을 거닐다가 갑자기 눈이 휘둥그레졌어요. 어? 저 나뭇가지 위에 뭐가 매달려 있지? 하하, 바로 고깃덩어리가 나뭇가지에 대롱대롱 매달려 있었거든요. 고깃덩어리는 크고 두툼해서 아주 먹음직스러웠어요. 어느새 타미의 입안에는 침이 가득 고여 있었지요. 타미는 고깃덩어리를 잡으려고 힘껏 뛰어올랐어요. 하지만 닿을 듯 말 듯 아슬아슬하게 고깃덩어리를 놓치고 바닥으로 철퍼덕 나동그라졌지요. 타미는 다시 커다란 바위 위로 올라갔어요. 그리고는 고깃덩어리를 잡으려고 펄쩍 뛰어올랐지요. 그러자 물컹한 고깃덩어리가 한 입에 쏙 들어왔어요. 찰컥하는 소리와 함께 타미의 긴 꼬리가 덫에 걸리고 말았어요. 고깃덩어리는 바로 타미를 잡으려는 미끼였던 거예요. 타미는 덫에서 빠져나오려고 바둥바둥 몸부림쳤지요. 하지만 몸부림을 치면 칠수록 덫은 긴 꼬리를 더욱 꽉 잡았어요. 타미는 꼬리에 힘을 잔뜩 주고 네 발로 덫을 밀어냈어요. 아우! 아우! 그런데 힘을 너무 많이 주었는지 꼬리가 그만 댕겅하고 잘리고 말았어요. 으아! 타미는 너무 아파서 대굴대굴 굴렀어요. 해가 뉘엿뉘엿 질 때쯤 꼬리가 잘린 아픔을 잊을 수 있는 타미는 속상했어요. 왜냐하면 꼬리 없이 돌아다니는 게 너무너무 창피했거든요. 그래서 몸을 웅크린 채 집안에만 있었지요. 꼬리 없이 돌아다니면 친구들이 놀릴 텐데 뭐 좋은 방법 없을까? 타미는 며칠을 생각하다가 마침내 손뼉을 치며 좋아했어요. 맞아! 일부러 꼬리를 잘랐다고 거짓말하는 거야. 다음날 아침 타미는 밖으로 나가서 실룩실룩 엉덩이를 흔들며 잘린 꼬리를 자랑했어요. 얘들아, 내가 긴 꼬리가 너무 불편해서 싹둑 잘라버렸더니 참 좋은 거 있지? 뛰기에도 편하고 보기에도 좋지 않니? 다른 여우들이 눈이 휘둥그레졌어요. 어머, 정말? 꼬리가 없는 게 더 멋져 보인다. 그렇지? 그러니까 너희들도 한번 잘라봐. 정말 좋아.
타미는 눈을 가늘하게 뜨고 친구들에게 말했어요. 얘들아, 속으면 안 돼. 거짓말하는 거야. 타미는 덫에 걸려서 꼬리가 잘린 게 분명해. 제코는 잠잠코 지켜보다가 모두에게 말했어요. 매우 지혜로워서 모든 여우한테 존경을 받는 제코였지요. 거짓말이라니? 아니야, 그렇지 않아. 속마음을 들킨 타미는 더듬더듬 말했어요. 이마에는 식은땀이 줄줄 흘러내렸지요. 몸의 균형을 잡아주는 게 바로 꼬리야. 그런 꼬리를 싹둑 자르다니 말도 안 돼. 너 혼자 꼬리가 없는 게 창피하니까 우리에게 꼬리를 자르라고 하는 거지? 제코가 말하자 타미는 엉겹결에 대답하고 말았어요. 그래. 어머, 우리한테 거짓말을 하다니 못된 친구잖아? 거짓말하는 여우는 우리 마을에서 살 수 없어. 여우들이 입을 모아 말하자 타미의 얼굴이 홍당무처럼 빨개졌어요. 거짓말이 들통난 타미는 도망치던 여우 마을을 후다닥 빠져나가고 말았지요. 그리고는 여우 마을에 발을 들여놓지 못했답니다.